"اتل ما أوحي إليك من الكتاب।" 1 নম্বর কাম অইলো নবীরে হুকুম কররা। যখন নবীরে হুকুম কররা, তে উম্মতরে তো আরো শক্ত করি হুকুম করা অইলো। আর নবীর সব থাকি প্রথম কাম অইলো নবুয়তর, "يتلو عليهم آياته", আল্লার কালামরে তিলাওয়াত করা, আর এই কালামর তিলাওয়াত দ্বারা ইমান তাজা অইবো, দিলর মরিচা দূর অইবো, শয়তান হরবো, নেক আমালর তৌফিক অইবো। 2 নম্বর নুসখা, আল্লাহ তাবারক ওয়া তাআলায় ফরমাইলা, "وأقم الصلاة", নমাজরে কায়েম করো। কিতা ভাই? এই দুইটা নুসখা করলে কিতা, আমল করলে কিতা অইবো? তিলাওয়াতে কোরআন জারি অইতো, দিলর মরিচা দূর অইতো। নমাজরে কায়েম করলে আল্লাহ তাআলায় ফরমাইরা, "إن الصلاة تنهى عن الفحشاء والمنكر।" তুমরা যত বুরাই কররায়, যত গুনার কাম কররায়, সমস্ত গুনার কাম থাকি এই দুই আমল করো যুদিন, তা অইলে তুমরা সমস্ত ফাহশা আর মুনকর থাকি তুমরা বাঁচি যাইবায়। ফাহশা আর মুনকর যত বুরাইয়াত আছে, যত বুরাইয়াত শরীয়তে নিষেধ করছে, যত গুনা আমভাবে হকল ধর্মর মধ্যে নিষেধ, এই সমস্ত থাকি তুমরারে এই দুইটা নুসখা যুদিন আমল করো, তা অইলে আল্লাহ তাবারক ওয়া তাআলায় তুমরারে হেদায়ত করবা, আর তুমরার এই কামিয়াব অইযিবায়। "اتل ما أوحي إليك من الكتاب وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر।" আর ফরমাইলা, নমাজ যে কায়েম করতায় আর তিলাওয়াত যে করতায়, তিলাওয়াত করতে অইলে আল্লারে স্মরণ রাখি তিলাওয়াত করো, নমাজরে কায়েম করতেও আল্লারে স্মরণ রাখি ইয়াদ করি করো, দিল আল্লার দিকে মুতওয়াজ্জা অইয়া করো, খুশু আর খুজুর সহিত করো। "ولذكر الله أكبر", নমাজর মধ্যে আল্লার স্মরণ সব থাকি বড়, অথবা নমাজর বারাও যুদিন আল্লার জিকির করো, তে আল্লার জিকিররে, আল্লারে স্মরণ করিয়া জিকির করো। "والله يعلم ما تصنعون।" তুমাতানরে এই নুসখা বাতাইয়া দিলাম, আমল করো। নমাজরে কায়েম কিলান করতায়, নমাজর ফরাইজ, ওয়াজিবাত, সুন্নত, এই সারারে আদায় করিয়া জমাতর সহিত নমাজ আদায় করো, তা অইলে নমাজ কায়েম করা অইবো। "والله يعلم ما تصنعون।" আল্লায় ফরমাইন, যেতাউ করো না কেনে, যে আমল করবায়, যা করবায়, তুমাতানরে নসিহত করি লইলাম, তুমিতান ইয়াদ রাখো, "والله يعلم ما تصنعون।" যেতা আমল কররায়, বালা করো, বুরা করো, সমস্ত আল্লার খবর আছে না আছে না? ও ভাই অকল, খবর আছে নি? আলহামদু শরীফর মধ্যে আপনারা পড়ইন নি, "مالك يوم الدين", পড়ইন নি? তর্জমা কিতা? কিয়ামতর দিনর মালিক, না নি? ইখান দি কিতা বুঝাইতা চাইরা? তুমার কিয়ামতর দিন তুমার জীবনর জবাবদেহিতা করা লাগবো। তুমার জীবনর এই জবাবদেহিতা করা লাগবো, তুমি কিতা আমল কররায় না কররায়, ইখান আল্লায় শিখাইয়া দিছইন। আমরা নমাজর মধ্যে কইয়ার, "مالك يوم الدين", আল্লাহ, কাইল কিয়ামতর দিন তো আমার হিসাব দেওয়া লাগবো। লিহাজা আল্লাহ তাবারক ওয়া তাআলায় তৌফিক দেউক্কা, আমরা তিলাওয়াতরে জারি রাখতাম, আর এই নমাজরে কায়েম করতাম, নমাজর হুকুক আদায় করি কায়েম করতাম। আর নমাজর হুকুকর মধ্যে সব থাকি রুহ আর জান অইলো গি নমাজর মধ্যে খুশু, আল্লার খৌফ, দিলর হুজুরি লইয়া নমাজ আদায় করতাম। আল্লাহ তাবারক ওয়া তাআলা এই মুখতসর দুইটা আমল করার আল্লায় আপনারে আমারে তৌফিক দান করউক্কা।